บ่แม่นฟังแล้วจำได้นำไปเว้าซื่อๆ คันฟังแล้วจำไปเว้าซื่อๆ นั้น บ่ได้ประโยชน์ ได้ประโยชน์น้อย คล้ายๆ คือเฮาศึกษา เรียนหลักสูตรนักธรรมชั้นตรี ชั้นโท ชั้นเอก หรือว่าเรียนมหาเปรียญโยค ประโยค 3 ประโยค 4 ถึงประโยค 9 ก็ตาม เพียงแต่จำได้ ท่องได้ อยู่หน้านั้น หน้านี้ บทนั้น บทนี้ จำได้ซื่อๆ คันบ่เอามาปฏิบัติก็ได้ประโยชน์น้อย คล้ายๆ คือว่าเฮามีข้าวสุก แต่เฮาบ่กินข้าวสุกนั้น มีแต่ว่าหิวข้าว หิวข้าว หิวข้าว แต่ข้าวมีอยู่ในกำมือเฮา เฮาบ่กิน มันก็บ่มีประโยชน์อิหยังกับการว่าหิวข้าวนั่น ถ้าหากว่าเฮาบ่ว่าหิวข้าว เฮากินโลดบาดเดียว อันนี้เป็นข้าว ว่าแต่เฮากินโลดมันอิ่มท้อง มันเป็นจั่งซั้น อย่างการท่องมนต์สาธยาย อย่างเฮาสวดนี่มันดีแล้ว แปลเฮาฟัง อย่างที่เฮาสวดว่า พุทธัง สรณัง คัจฉามิ ข้าพเจ้าถือเอาพระพุทธเจ้าเป็นสรณะ เป็นที่พึ่ง กำจัดภัยได้จริง คันเฮ็ดคืออย่างพระพุทธเจ้านั้น กำจัดทุกข์ กำจัดภัยได้จริง ธัมมัง สรณัง คัจฉามิ ข้าพเจ้าถือเอาพระธรรม เป็นสรณะ เป็นที่พึ่ง กำจัดทุกข์ กำจัดภัยได้จริง กำจัดได้จริงๆ ถ้าเฮาเฮ็ดตาม สังฆัง สรณัง คัจฉามิ ข้าพเจ้าถือเอาพระสงฆ์ เป็นสรณะ เป็นที่พึ่ง กำจัดทุกข์ กำจัดภัยได้จริง แล้วก็ทุติยัมปิ ตติยัมปิ ครั้งที่หนึ่ง ที่สอง ที่สาม ไปเฮาว่ากันไป ถ้าเฮาเว้าซื่อๆ คล้ายๆ คือเฮามีข้าว แล้วเฮาบ่กิน ว่าแต่หิวข้าว หิวข้าวว่าซั่น บัดนี้เฮาเว้า เฮาทั้งสวดทั้งจ่ม แล้วเฮาก็เลยปฏิบัติ คล้ายๆ คือว่าเฮามีข้าวอยู่ในกำมือ เฮาอยากก็กินโลด อิ่มโลด ตัวของพระพุทธเจ้า ดังนั้นธรรมะที่พระพุทธเจ้าเพิ่นสอนนั้น สอนหมดทุกคน พระสงฆ์ก็สอนอย่างเดียวนั้น เณรก็สอนอย่างเดียวนั้น ญาติโยมผู้หญิงผู้ชายก็สอนอย่างเดียวกันนั้น ผู้น้อยผู้ใหญ่ก็สอนอย่างเดียวกันนั้น บ่ว่าแต่เฉพาะคนถือศาสนาพุทธ ถือศาสนาใดก็ศึกษาได้ คำสอนของพระเจ้านั้นเป็นกลางๆ บ่แม่นเป็นของไผทั้งหมด เป็นของสำหรับบุคคลผู้ที่มีปัญญา ทำลายอวิชชาได้ ว่าภาษาธรรมะ หรือว่าทำลายโมหะได้ อย่างที่เฮาสวด โย จักขุมา โมหะมะลัง อปะโต ท่านพระองค์ใด มีพระปัญญาจักษุขจัดมลทินคือโมหะเสียแล้ว ถ้าเฮาจัดกับโมหะเสียแล้ว ความสว่างภายในจิตใจของเฮา จิตใจของเฮาก็บ่ถูกสิ่งที่มืดบอด หรือห่อหุ้มอวิชชานั้น บ่มาปกคลุมได้ เขาเรียกว่าเฮาทำลายโมหะได้ ถ้าหากเฮาทำลายโมหะบ่ได้ ก็ถูกอวิชชาหุ้มห่อ ครอบงำจิตใจเฮานี่เป็นทุกข์ มีแต่ทุกข์เท่านั้นเกิดขึ้น มีแต่ทุกข์เท่านั้นตั้งอยู่ มีแต่ทุกข์เท่านั้นดับไป เพิ่นว่า คำสอนของพระเจ้าเพิ่นว่า การศึกษาเล่าเรียนนั้นดีแล้ว การให้ทานรักษาศีลนั้นดีแล้ว การทำกรรมฐานก็ดีแล้ว การเจริญวิปัสสนาก็ดีแล้ว ดีหมดทุกอย่าง ถ้าหากบ่เกิดปัญญาเสียแล้ว สิ่งนั้นยังบ่แม่นของดี มันเพียงดีเฮ็ดตามๆ กันมาซื่อๆ พ่อแม่ปู่ย่าตายายเฮาสอนกันมา จดจำมาซื่อๆ ทำตามกันมาซื่อๆ บ่มีการเร่งรัดพัฒนามีหยัง บ่มีการเร่งรัดพัฒนาแล้วมันก็บ่มีการเปลี่ยนแปลงแล้วจิตใจเฮาก็ได้ เมื่อเฮามีการเร่งรัดพัฒนาตัวเฮา มันมีการเปลี่ยนแปลงตัวเฮาแท้ๆ ดังนั้นธรรมะ หรือว่าพระพุทธเจ้า หรือว่าจิตใจสะอาด จิตใจสว่าง จิตใจสงบ มันเป็นคำเดียวกัน ธรรมะ คันธรรมะก็แปลว่าธรรมดี พระพุทธเจ้าก็แปลว่าผู้รู้แจ้ง รู้จริง คำว่าจิตใจสะอาด จิตใจสว่าง จิตใจสงบ ก็จิตใจบ่เศร้าหมอง นี่เพิ่นว่าจั่งซั้น ถ้าหากเฮาเพียงว่าตั้งแต่ว่า จิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบ่เศร้าหมอง คันเฮาว่าซื่อๆ จิตใจเฮายังเศร้าหมองอยู่ก็คล้ายๆ คือว่าเฮาเว้าซื่อๆ หิวข้าว หิวข้าว แต่บ่กินจักเทื่อ เนี่ย มันบ่ได้ประโยชน์หยังใด การพูดกับการทำนั้นจึงบ่คือกัน การกระทำเนี่ยทำให้มันรู้ บ่แม่นอยากรู้ ทำซื่อๆ ทำซื่อๆ ทำเนี่ย ทำซื่อๆ เฮาจึงรู้จักว่าอันมันเป็นซื่อๆ นั้นมันเป็นจั่งใด เฮาจึงรู้จักมัน เรียกว่าธรรมะ เรียกว่าเป็นธรรมะ อันธรรมะที่ทำให้คนเป็นพระพุทธเจ้านั้นมีหมดทุกคน บ่ยกเว้น ถ้าหากว่าผู้ใดทำลายความหลงผิดนั้นได้ก็ถือว่าเป็นสาวกของพระพุทธเจ้า ได้เข้าใกล้พระพุทธเจ้า ผู้ใดทำลายความมืด ความบอด ความหลง หรือโมหะนั้นบ่ได้ก็ แม้จะอยู่ใกล้พระพุทธเจ้าก็ห่างไกลจากพระพุทธเจ้า คืออย่างพระวักกะลินะ อยู่ใกล้พระพุทธเจ้า แต่ทำลายความหลงผิดบ่ได้ ทำลายโมหะบ่ได้ ก็อยู่ไกลจากพระพุทธเจ้า ต่อเมื่อทำลายความหลงผิด ทำลายโมหะได้เมื่อใดก็อยู่ใกล้พระพุทธเจ้าเมื่อนั้น ดังนั้นพระพุทธเจ้านั้นจึงว่า มีอยู่ทุกยุคทุกสมัย อยู่ตามเม็ดหินเม็ดทราย อยู่ตามต้นไม้ภูเขา อยู่ไสก็ตามซ่าง ถ้าหากว่ามีคนประพฤติดีปฏิบัติชอบตามพระธรรมวินัยอยู่แล้ว อันมรรคผลนิพพานนั้นก็บ่ว่างจากโลกนี้ เพิ่นว่านะครับ และหากภิกษุ ภิกษุณี อุบาสก อุบาสิกา อยู่โดยชอบ อยู่โดยความสงบแล้ว พระอรหันต์ก็บ่ว่างจากโลกนี้ ถ้าหากเขาประพฤติปฏิบัติตามพระธรรมวินัยอยู่ มรรคผลนิพพานปรากฏเกิดขึ้น บ่แม่นปลาอยู่ในน้ำเด้ ให้แสดงว่าปัญญาเกิดขึ้น ให้เฮารู้แจ้ง รู้จริงตามความเป็นจริง คือว่าเฮาได้ดำรงวงศ์สกุล ทำให้คำสอนของพระพุทธเจ้าเจริญขึ้น ก้าวหน้าขึ้น มั่นคงขึ้น ต่อไปชั่วลูกชั่วหลาน ชั่วเหลนชั่วหลอดขึ้นไป เป็นอย่างนั้น ถ้าหากเฮาว่าซื่อๆ แล้วก็บ่ได้ประโยชน์เท่าที่ควร ลูกหลานเฮาก็สิสืบเอาบ่เป็น เหลนหลอดต่อไปสุดท้ายภายหลัง ก็สิสืบเอาบ่เป็น บ่ฮู้จักนี่ บ่ฮู้จักวิธีที่สืบเอานี่ บ่แม่นทำให้พุทธศาสนาเจริญ ถ้าหากเขาอยู่โดยชอบ พระอรหันต์ก็บ่ว่างจากโลกนี้ อันนี้ก็ชื่อว่าเขาได้ทำคุณค่าของพระอรหันต์ให้เกิดขึ้น ก็ชื่อว่าเขาได้ดำรงวงศ์สกุล ทำให้พุทธศาสนาเจริญ บ่แม่นเขาเข้ามาบวชแล้วมานุ่งเหลืองห่มเหลืองแล้วทำให้พุทธศาสนาเจริญ แม่นอันนั้น แต่มันแม่นแบบบ่แม่น ทำไมจึงแม่นแบบบ่แม่นเนี่ย ยังเฮ็ดผิดอยู่นี่ ทำผิด พูดผิด คิดผิดอยู่ มันสิเจริญอย่างใด ถ้าเฮาบ่ได้บวชก็ตามซ่าง ถ้าหากเฮาปฏิบัติถูกต้อง ความทุกข์บ่เกิดขึ้นตัวเฮา และวงสังคมของพวกเฮา แล้วก็แสดงว่าเขาได้ทำให้พุทธศาสนาเจริญ ให้ลูกให้หลาน ให้เหลนให้หลอด ต่อไปเขาจะได้เห็นได้ฮู้ว่าทำอย่างนั้น มันจะแก้ปัญหาอันนั้นได้ ทำอย่างนั้นมันแก้ปัญหาอันนั้นได้ เพิ่นสอนจั่งซั้นพระพุทธเจ้า เฮาเคยได้ยินได้ฟังมา จนได้สมาบัติ 8 อันนั้นก็แก้ปัญหาตัวเองบ่ได้ แก้การขัดแย้งต่อตัวเองบ่ได้ ก็ชื่อว่าบ่แม่นพุทธศาสนา สมัยนี้มีครูบาอาจารย์สอนกันอย่างทันหลาย แต่นั่งภาวนาพุทโธ หรือหายใจเข้าพุท หายใจออกโธ สัมมาอรหัง นับหนึ่ง สอง สาม หรือพองยุบ อานาปานสติ ดีทั้งนั้น บ่แม่นมันบ่ดี ได้ดีทั้งนั้น ถ้ามันแก้ปัญหาตัวเองได้ ถ้าแก้ปัญหาตัวเองบ่ได้ ให้ทานก็ยังบ่ทันถูก รักษาศีลก็ยังบ่ทันถูก ภาวนาพุทโธ หายใจเข้าหายใจออก นับหนึ่ง สอง สาม สัมมาอรหัง หายใจเข้าสั้นออกยาว ลมหยาบลมละเอียด หรือว่าอานาปานสติก็ยังบ่ทันถูก เพราะมันแก้ปัญหาตัวเองบ่ได้เนี่ย เพิ่นให้แก้ปัญหาตัวเองของเขาทีเดียว แล้วก็รู้จักคนเฮาทุกคน รู้จักดี รู้จักชั่ว รู้จักผิด รู้จักถูก ทำไมจึงรู้จักว่าบ่ฮู้จักชีวิตของเฮา เพราะหยัง เพราะเฮาบ่เคยศึกษาเรื่องชีวิตจิตใจของเฮา เฮาไปศึกษาแต่ตำรับตำรา เบิ่งแต่ครูบาอาจารย์พุ้น บ่ได้เบิ่งจิตเบิ่งใจเฮา อายุ 9 ปี 10 ปี บางคนตายไป บางคนเกิดขึ้นมารอดจากท้องแม่ออกมา ชั่ววินาทีเดียวตายไปก็มี บางคนเป็นหนุ่มเป็นสาว อายุ 18 19 ปี ตายไปก็มี บางคนเป็นพ่อบ้านแม่เฮือน อายุ 20 30 ปี ตายไปก็มี บางคนอายุ 40 ปี 50 ปี ตายไปก็มี บางทีอายุ 70 ปี 80 ปี ตายเน่าเข้าโลงไป บ่เคยฮู้จักว่าชีวิตโต บ่เคยฮู้จักจิตใจของโตเป็นหยัง เกิดมาเสียชาติ เสียความเป็นคน เหยียบแผ่นดินหนัก กินข้าวเสียข้าว กินปลาเสียปลา กินเนื้อเสียเนื้อ นุ่งเสื้อนุ่งผ้าเสียประโยชน์ บ่มีค่า บ่มีคุณ มีหยัง คนผู้หั้น ชีวิตเป็นหมัน ชีวิตเป็นโมฆะ เพิ่นว่าจั่งซั้น พระพุทธเจ้าเพิ่นสอนเอาไป คนเกิดมามื้อเดียวหนึ่งบัดนี้ รู้จักชีวิตตัวเอง รู้จักจิตใจตัวเอง ดีกว่า มีประโยชน์กว่าบุคคลที่เกิดมา 100 ปีนะ เพิ่นว่าจั่งซั้น ทำไมจึงว่าดีนะ เพราะชีวิตบ่เป็นทุกข์ จิตใจบ่เป็นทุกข์ เห็นจิตเห็นใจตัวเอง เห็นชีวิตตัวเอง นั่นเพิ่นว่ามีประโยชน์ บวชมา 100 ปีก็ตามซ่าง เพิ่นว่า ถ้าบ่เห็นชีวิต บ่เห็นจิต บ่เห็นใจตัวเอง คุณค่าของการบวชนั้นก็บ่มีประโยชน์มีหยัง เพิ่นว่า เป็นโมฆะ เพิ่นว่า คำว่าโมฆะก็หมายถึงว่าใช้บ่ได้นั่นเอง บ่มีประโยชน์ คุณค่าการบวชบ่มีประโยชน์ ผู้บวชเข้ามามื้อเดียวหนึ่ง เพียงแต่เอามีดแถวางใส่หัวหั้น ผมขาดออกไป รู้จักชีวิตตัวเอง รู้จักจิตใจตัวเอง ดีกว่าผู้บวชอยู่ 100 พรรษา พระพุทธเจ้าเพิ่นว่าจั่งซั้น เมื่อรู้จักอันนี้แหละ เฮาจึงรู้จักว่าเป็นครั้งสุดท้าย เฮาจึงรู้จักครั้งสุดท้ายอันนี้ เมื่อเฮารู้จักอันนี้แล้ว เฮารู้จักครั้งสุดท้าย รู้จักครั้งสุดท้ายซะก่อน รู้จักอาการเกิดดับตัวนี้ซะก่อน จึงจะรู้จักว่าประโยชน์คุณค่าอันนี้ และชีวิตของเฮาจึงจะมีอันนี้ เดี๋ยวนี้มีอยู่แล้วในคนทุกคน แต่ว่าสิ่งนั้นยังบ่ได้ทำหน้าที่ของมัน เพราะว่าเฮาบ่ได้ให้มันทำหน้าที่ของมันนี่ มันก็เลยบ่รู้ ทำไมจึงว่าบ่ให้มันทำหน้าที่ของมัน เฮาไปคิดเอา เฮาอยากรู้อันนั้น เฮาอยากรู้อันนี้ เนี่ย มันก็เลยอยากรู้ มันก็เลยรู้ไปตามความรู้ มันไปคิดเอาก็เลยไปตามความคิด ตัวเวทนาจริงๆ ก็เลยบ่ได้ทำหน้าที่ของมัน ตัวสัญญาจริงๆ มันก็เลยบ่ได้ทำหน้าที่ของมัน ตัวสังขารจริงๆ มันก็เลยบ่ได้ทำหน้าที่ของมัน ตัววิญญาณจริงๆ มันก็เลยบ่ได้ทำหน้าที่ของมัน แม้ที่สุด รูปอันนี้มันก็บ่ได้ทำหน้าที่ของมันจริงๆ มันไปทำหน้าที่ของผู้อื่น สิ่งนั้นจึงว่าบ่ได้ทำหน้าที่ของมัน เมื่อมันบ่ได้ทำหน้าที่ของมัน การงานของมันก็เลยบ่แล้ว หรือมันก็บ่ได้ปรากฏขึ้นมา มันบ่ได้แสดงตัวมันออกมา มันเป็นอย่างนั้น จั่งว่าพวกเฮามาอยู่นำกันในพรรษานี้ เฮาต้องพยายามทำหน้าที่ของเฮาจริงๆ ทำซื่อๆ มันเคลื่อนมันไหวให้มันฮู้จักซื่อๆ เพราะรูปนี่มันนั่งอยู่นิ่งๆ บ่ได้ มันต้องมีการเคลื่อนการไหว มีการเอียงซ้ายเอียงขวา มีการก้มการเงย มีการพริบตา มีการหายใจ สิ่งนี้คนอื่นมองเห็น ส่วนจิตใจที่มันนึกมันคิดนั้นคนอื่นมองบ่เห็น ตัวเองก็มองบ่เห็น เพิ่นจึงว่า ตัวเองบ่เห็นตัวเอง และจะรู้จักตัวเองได้อย่างไร ตัวเองบ่เห็นตัวเอง เมื่อบ่รู้จักตัวเอง สิเป็นคนได้อย่างไร มันก็บ่เป็นคนแหละ มันก็เป็นคนแต่รูปร่างหน้าตาแข้งขามือเท้าเท่านั้น จิตใจบ่เป็นคนแล้ว เพราะมันคิดไปทั่วทีปทั่วแดนไปเด้ ถ้าหากว่าเฮาเห็นจิตเห็นใจเฮา แข้งขาหน้าตามือเท้าเฮาก็เป็นคน จิตใจเฮาก็เป็นคน เนี่ย คันว่าเป็นคนเฮาก็ต้องเลือกคัดจัดหาเอาสิ่งที่มันมีประโยชน์กับชีวิตเฮา เฮาก็เอามาใช้กับคน สิ่งที่มันบ่มีประโยชน์กับคน เฮาก็บ่เอามาใช้กับคน เฮาก็ทิ้งไป เพิ่นอนุว่าชื่อว่าคน คนนั้นจึงรู้จักว่าเลือกคัดจัดหาเอาสิ่งที่เป็นประโยชน์ ถ้าหากผู้ใดบ่รู้จักเลือกคัดจัดหาเอาสิ่งที่บ่เป็นประโยชน์นั้นมาไว้กับชีวิตเขา ก็เป็นคนอยู่ แข้งขาหน้าตามือเท้านะ จิตใจบ่ใช่คนนะ จิตใจยังเลวทรามต่ำช้า ปัญญายังหนาแน่น คนอ่อนปัญญาอ่อนความคิด เพิ่นว่าอย่างนั้น เพิ่นว่า อันเฮามาทำให้รู้สึกตัว การเคลื่อนไหว ยกมือไปเอามือมา เหลียวหน้าเหลียวหลังนี่ อันนี้ทำให้เกิดปัญญา เพิ่นว่ากายานุปัสสนา เขาสิว่าไปตามหลัก คือกายกับรูปนี่แม่นอันเดียวกัน เพิ่นให้รู้จักว่ากายานุปัสสนา ให้มีสติดูกายในกาย เพิ่นว่า เวทนานุปัสสนา ให้มีสติดูเวทนาในเวทนา จิตตานุปัสสนา ให้มีสติดูจิตในจิต ธรรมานุปัสสนา ให้มีสติดูธรรมในธรรม ว่าซื่อๆ ตำรามันมีแน่ เอาซั่น เขาบ่ว่า เอาซั่น เขาว่าแต่ว่าการเคลื่อนไหวโดยวิธีใดก็ให้เขารู้ ให้เขารู้สึกตัวเขาจริงๆ มันคิดเขาก็ให้รู้ มันคิดร้ายเขาก็ให้รู้ มันคิดดีเขาก็ ว่าแต่มันคิดให้ว่าแต่ไป มันปรากฏการณ์เรื่องใดขึ้นมา ให้เขารู้ ให้เขาเห็น เมื่อเขาเห็นเขารู้แล้วความคิดมันถูกหยุดทันที เพิ่นยังว่าทุกข์ต้องกำหนดรู้ ว่าซั่น สมุทัยต้องละ มรรคต้องเจริญ นิโรธทำให้แจ้ง เพิ่นว่า ทุกข์ต้องกำหนดรู้ ก็กำหนดตัวเคลื่อนตัวไหว นี่บ่มันเป็นตัวทุกข์ สมุทัยต้องละ คันเฮามาฮู้จักตัวเคลื่อนตัวไหวที่ตัวนึกตัวคิดมันก็เซาโลด เพิ่นว่า อันนี้เฮาบ่ฮู้จักตัวเคลื่อนตัวไหวที่มันนึกไปในความคิด อันตัวความคิดเพิ่นเอิ้นตัวสมุทัย มันละบ่ได้เพราะเฮาเข้าไปในความคิดแล้วนะ เพิ่นว่า อันนั้นเพิ่นเอิ้นรู้คิด รู้แล้วเข้าไปในความคิด มันเลยปรุงเลยแต่งไป เพิ่นเอิ้นรู้คิด บ่เห็นคิด บ่เห็นจิตเห็นใจคิด บ่เห็นชีวิตของตัวเอง อันนั้นเพิ่นว่า มันเข้าไปในความคิด เพิ่นว่าเอิ้นเป็นว่าวิปัสสนูปกิเลส เพิ่นว่าซั่น มันละบ่ได้ เพิ่นเอิ้นว่าวิปัสสนู มรรคต้องเจริญ แบบนี้ มรรคต้องเจริญ ต้องเบิ่งการเคลื่อนไหว เฮาทำอยู่บ่อยๆ นั่งก็ทำ นอนก็ทำ ย่างก็ทำ ยืนก็ทำ ให้รู้สึกตัว กินข้าวกินน้ำก็รู้สึกตัว เข้าห้องน้ำห้องส้วมก็รู้สึกตัว ความรู้สึกตัวนั้นคือว่าเฮามัก เฮาบ่มักเฮาก็บ่รู้แล้ว เฮาก็บ่เห็นนะ มักต้องเจริญ ความเจริญนั้นเพิ่นเอิ้นว่าทำให้มาก ทำบ่หยุดบ่เซา การงานอย่างใดก็ทำอยู่กับการกับงานนั้นบ่หยุดบ่เซา นิโรธทำให้แจ้ง ว่าซั่น มันสิรู้ไปถึงที่สุดของทุกข์ สภาพรูปนี่มันก็สิขาดจากออก สิ่งที่มันเคยติดพันนั้น สภาพจิตใจนั้นมันก็จะขาดออกจากกัน สิ่งที่ปรุงแต่งนั้น มันจึงขาดช่วงออกจากกัน เมื่อมันขาดออกจากกันแล้ว เฮาสิจับมาดึงให้มันติดกัน ซึ่งมันบ่ติดกัน เพราะมันขาดแล้ว เชือกขาดนี่เฮา จับส่วนนั้นส่วนนี้มาดึงใส่กัน มาต่อกันต่อบ่ได้เด้ คันเฮาแกะหลักนั้น มาต่อตรงกลางนี่ ดึงไปบ่ถึงหลักนั้นจริงๆ แล้ว มาแกะหลักนี้ มาถึงตรงกลางแล้ว ผูกบ่ถึงสองต้นจริงๆ แล้ว เพิ่นจะว่ามันขาดแล้ว หมดแล้ว เพิ่นจะว่าสิ้นแล้ว พรหมจรรย์อยู่จบแล้ว กิจอื่นจึงไม่มี เพราะมันขาด เห็นมันขาดพุ้นเด้ บ่แม่นเฮาสิไปฮู้มันขาดแล้ว ฮู้ซื่อๆ นะ บ่แม่น อันฮู้ซื่อๆ นั้น มันเป็นความรู้ของอวิชชาต่างหากเด้ มันเป็นความรู้ของวิปัสสนู มันเป็นความรู้ของจินตญาณ มันเป็นความรู้ของวิปลาส ต่อเฮาเห็นเมื่อมันขาดร่วงออกกันปุ๊บ มันสิจืดหมดทั้งเนื้อทั้งตัวเฮา นี่แหละเฮาสิฮู้จัก โอ สภาพชีวิตจิตใจของคนต้องเป็นจั่งซี้คือกันหมด คืออย่างพระพุทธเจ้าเพิ่นว่าสัตว์ทั้งหลาย คือเราตถาคตเนี่ย คือกันหมดทุกคน เมื่อบ่ฮู้จักก็ต้องทำไปเฮ็ดไป เมื่อฮู้จักแล้วก็เป็นคือกัน สัตว์ทั้งหลายเหมือนเราตถาคตเหมือนกัน ผู้หญิงผู้ชายก็เหมือนกัน ผิดกันตั้งแต่อวัยวะเพศเท่านั้นคือ แต่เรื่องจิตเรื่องใจนั่นคือกันหมด สัตว์ทั้งหลายเป็นตถาคต ต่อเมื่อมันขาดช่วงนั้นมันก็เป็นได้คือกัน เป็นพระพุทธเจ้า พระพุทธเจ้าจึงสอนเอาไว้ครั้งสุดท้ายครั้งที่สี่นี่ว่า สัตว์ทั้งหลาย เราผู้เป็นตถาคตไปถึงแล้วแห่งนั้น แล้วจึงนำมาสอนพวกเธอทั้งหลาย ให้พวกเธอทั้งหลายจงประพฤติปฏิบัติตามอย่างเราตถาคตนี้ ก็จะรู้จะเห็นจะเป็นจะมีอย่างเราตถาคตนี้ เป็นรู้เห็นเข้าใจ บ่แม่นเฮาไปท่องไปสวดไปบ่นเด้ เพิ่นว่าให้ปฏิบัติเอาเด้ เพิ่นว่าให้เฮ็ดคือเพิ่นนั่นเด้ เพิ่นเฮ็ดจั่งใด เฮาก็ฮู้จักเด้ ตำรับตำราเพิ่นก็บอกไว้เด้ว่า พระพุทธเจ้าน่ะหน้าที่เฮ็ดอย่างนั้น เวลานั้นเฮ็ดจั่งซั้น เนี่ย เพิ่นบอกไว้แล้ว นี่เฮาบ่ได้เฮ็ดจั่งซั้นเด้ เดี๋ยวนี้เนี่ย เฮาเฮ็ดน้อย เฮายังเฮ็ดน้อยอยู่ มันจึงบ่ทันเป็น เมื่อมันบ่เป็น ก็ต้องทำไปให้มันเป็น มันเป็น แต่มันต้องเป็น ถ้าหากเฮาทำถูก ถ้าทำบ่ถูกแล้วทำจัก 10 ปีก็บ่เป็น เพิ่นบอกไว้แล้วในหลักสูตรธรรมวิจารณ์ ถ้าผู้ใดเจริญสติปัฏฐานสี่อย่างถูกต้อง ถูกต้องเนี่ย พระพุทธเจ้าว่าพุ้นเด้ บ่แม่นถูกต้องเฮาคิดเอาผู้เดียวเด้ ให้ติดต่อกันเหมือนลูกโซ่ ตัวนี้ คำว่าติดต่อกันเหมือนลูกโซ่นี่หมายถึงว่าการทำบ่ขาดช่วงบ่ขาดสาย นั่งก็ทำ นอนก็ทำ ยืนก็ทำ ย่างก็ทำ กินข้าวกินน้ำก็ทำ เข้าห้องน้ำห้องส้วมก็ทำ ให้ว่าการงานทุกสิ่งทุกอย่าง ให้เฮาเผลอน้อย ให้เฮารู้มาก เพิ่นเอิ้นติดต่อกันคือลูกโซ่ มันบ่ขาด ขาดน้อยเฮาเนี่ย อย่างนานบ่เกิน 7 ปี อย่างกลาง 7 เดือน อย่างไวที่สุดนับตั้งแต่ 1 วัน ถึง 7 วันหรือ 15 วัน มีอานิสงส์สองประการ เพิ่นว่าจั่งซั้น เพิ่นทำ หนึ่ง เป็นพระอรหันต์ในปัจจุบันภพนี้ ถ้าหากบ่ได้เป็นพระอรหันต์ก็ต้องเป็นพระอนาคามี อันนี้แหละเพิ่นเอิ้นอยู่โดยชอบ อยู่โดยชอบก็คือบ่หลงตนบ่ลืมโตนั่นแหละ เพิ่นเอิ้นอยู่โดยชอบ คันหลงตนลืมโต ไปเบิ่งแต่ผู้อื่น ไปเห็นแต่ความผิดของผู้อื่นมันมากเกินไป ก็เป็นคนหลงตนลืมโตแล้ว ก็บ่เข้าใจแล้ว เป็นจั่งซั้น อย่างนั้นนั่งอยู่เดี๋ยวนี้นี่ ฟังผมว่าอยู่เดี๋ยวนี้ จิตใจ อันลักษณะนี้น่ะ มันมีอยู่ทุกคนอยู่นี่นี่ แต่สิ่งนี้บ่ได้ทำหน้าที่ของมัน ที่ว่าญาณปัญญาจึงบ่เกิด ญาณปัญญาบ่เกิดเด้ครับ ต่อเมื่อเฮาทำถูกจังหวะมัน ญาณปัญญาเกิดขึ้น เพิ่นว่าเอิ้นญาณใหญ่ เพิ่นเอิ้นมหาญาณ ศาสนามหายาน เพิ่นว่านะ มหายาน เถรวาท หินยาน เพิ่นว่ากัน เพิ่นว่า ศาสนาพุทธแท้ๆ เป็นญาณใหญ่ที่สุด เรียกว่าเป็นศาสนามหายาน ถ้าญาณบ่เกิดขึ้นก็แสดงว่าเรายังบ่ทันมีญาณ ญาณอันนี้บ่แม่นว่าสิญาณแล้ว คืออย่างเขาเจ้าว่ากันนะ ญาณเข้าไปรู้จั่งซั้นจั่ง บ่แม่น มันทำหน้าที่ของมันแล้ว นั่นแหละ ชื่อว่าญาณเกิดขึ้น บ่แม่นญาณอันอื่นไกลดอก มันทำหน้าที่ของมัน ตัววิญญาณนั่นแหละ มันทำหน้าที่ของมัน เรียกว่าเป็นญาณใหญ่ที่สุด เป็นปัญญาอันใหญ่หลวงที่สุด เพิ่นเอิ้นมหาญาณ เพิ่นว่าอย่างนั้น เอิ้นศาสนามหายาน มันมีไปทางญี่ปุ่น ทางพวกจีน ในพวกเกาหลี เกาเหลอที่ใด ผมบ่ฮู้จักหมู่นั้น ศาสนามหายานมันไปทางพุ้น มาทางเฮานี่มันเป็นหีนยาน เป็นอย่างนั้นเพิ่นว่า ยังว่าศาสนามาทางเฮาที่ว่าคนรู้น้อย อ่านหนังสือฟังเรื่องมหายานแล้วก็บ่ค่อยเข้าใจ พระนั่นจึงว่าบ่ได้หมายถึงผู้หญิง บ่ได้หมายถึงผู้ชาย สมัยหลวงพ่อเป็นโยม หลวงพ่อไปว่าให้พระองค์หนึ่ง เขาเป็นเจ้าคณะ เป็นเจ้าคณะแขวง อายุบ่ถึง 20 ปี มันสิเป็นพระได้จั่งใดวะ เขาเจ้าว่า บวชบ่ได้เลย อ้าว ผมได้ยินหนังสือว่าอายุ 7 ปีนึงเป็นพระได้เนี่ย มันบ่แม่น ว่าซั่น อันนั้นแสดงว่าบ่ฮู้จักกัน บวชกินข้าวของญาติของโยม เป็นเจ้าคณะแขวงก็ตามซ่างนี่ บ่ฮู้จัก อ่านหนังสือน้อยเกินไป และการปฏิบัติน้อยเกินไป ปฏิบัติตามแบบพ่อแม่สอนมานะ เขาเอิ้นศาสนาประเพณี อันนั้นยังบ่ได้มีการพัฒนาตัวเอง ต้องมีการพัฒนาตัวเอง พวกเฮามาอยู่ที่นี่ พยายามฝึกสอนตัวเฮา พยายาม ผู้อื่นว่า ให้เฮารับฟัง ให้ฟังทันทีโลดบัดเดียว ผิดก็ซ่าง ถูกก็ตาม ถูกก็เป็นเรื่องของเฮา ผิดก็เป็นเรื่องของเฮา ผู้หั้นเป็นแต่หน้าที่ว่าซื่อๆ นี่เด้ เฮาว่าเองได้ว่าถูกว่าผิดอะ โอ้ ถูกแล้ว เฮาก็ว่าเอาเอง ผิดแล้ว เฮาก็ว่าเอาเอง อันตัวมันว่าเอาเองนั่นผู้ใดว่า แม่นใจเฮาว่าบ่ หรือแม่นปัญญาว่าบ่ หรือว่าวิญญาณว่า นี่แหละเพิ่นว่าการขัดแย้งมีอยู่ที่ตัวของเฮา บ่มีการขัดแย้งอยู่ผู้อื่น อยู่ที่ตัวของเฮาเอง เฮาเองเป็นคนว่า อันผู้อื่นนั่นคืออย่างผมว่าเนี่ย ผมก็ว่าตามเรื่องของผม บางคนอาจจะว่าผิด ก็เพิ่นขัดแย้งกับความเห็นของเพิ่นพุ้นเด้ ผมก็ว่าตามเรื่องของผมต่างหากซื่อๆ จึงว่า การปฏิบัติธรรมะจะมาแก้ปัญหาการขัดแย้งตัวเองให้มาก ไผสิว่าจั่งใดก็ตามซ่าง เฮาต้องเบิ่งจิตเบิ่งใจ มึงว่ามันขัดแย้งมันบ่ถูก เป็นเพราะหยัง ต้องเห็นโลดบัดเดียวจิตใจเฮา มันก็ลืมปุ๊บไปโลด มันบ่เอามาต่อมาติดมีหยัง เพราะมันสิทำหน้าที่ของมันเนี่ย ถ้าหากว่าเฮาคิดจั่งซี้ ทำจั่งซี้ มันคิดปุ๊บ รู้ปั๊บ มันคิดปุ๊บ รู้ปั๊บ มันคิดปุ๊บ รู้ปั๊บ มันบ่ทันปรุงจักเทื่อนี่ เมื่อมันบ่ทันปรุงจั่งซี้ ให้เฮาขยับเข้า ขยับเข้า บ่แม่นขยับย่างเข้าไปเด้ ความคิดของเฮา ตัวรู้สึกตัวนี้มันสิไวเข้า ไวเข้า ไวเข้า ตัววิญญาณก็ว่าได้ ตัวปัญญาก็ว่าได้ เมื่อมันถึงที่สุดของมัน ญาณปัญญาก็เกิดขึ้นเดียว มหาญาณ เป็นญาณอันใหญ่หลวงที่สุด สามารถมองเห็นได้ทุกสิ่งทุกอย่าง บ่แม่นตาเห็นครับ ใจมันเห็น ใจมันฮู้ ใจมันเข้าใจ เพราะมันขาด มันหมด เมื่อมันหมดแล้วก็มันก็อยู่ซื่อๆ จั่งซี้ อันมันบ่ขาด มันบ่หมดเนี่ย มันก็มีการปรุงการแต่ง เมื่อมันมีการปรุงการแต่ง เฮาก็พยายามจัดการมันไว้ อย่าให้มันปรุงมาก อย่าให้มันแต่งมาก อย่างนั้นเฮามาฝึกหัดตัวเฮา ทำการทำงานก็เบิ่งนำ อย่าไปคุยกันมาก ถ้าคุยกันมาก มันไปหาความคุยกันพุ้น เฮาเลยบ่ได้เบิ่งจิตเบิ่งใจ ถ้าหากเฮาทำการทำงาน ทำซื่อๆ แต่มือเฮาทำ